pathian he bina imwa kipa hoya pathian ni patahi to ni na gin na yom de yom do kien na ko ni na sang de kachia korin thon ni na bung som de thum changa la gin na na muya um do chi no ma kien chia no kien ke lu bi a ya thup suwa om tak tang na hinaw hiam no te ki vi lu la ti en te lu na ki te na wa a ching ga khat to na hi ke yu le chris no ma su ma hi chi na te ki wa hi a chi a hi ila sha to sim na hi ge ne i ma ma a hi gin na om le om lo ke te gin a hi na gin na na u na te om ya om lo en te lu chi te ke ya gin na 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 ya ong do nang ma le nang ma kien te lun chi ai hi la le ai te siam zo to i wan au te ong te ong lo yen te the ya ai le ai kien te the lo te ya wo sa tu nya ya tu bi hon te chi chi ya leng hi ka hi ke gin na le ni tam bi te na na hon en chi an tau jin ka gin ta ke le mu chi khat ve ve ka na chi kha na ka hi yai mi ni nge tu ka chi bok kaum saka hilale athi tak tak zo ka hi hat ke ai apo thama ka ina hilale pa thian ni bel isung dil hon en ai ile sung dil pa thian hon en chi lai na ka lung tang tak tak pa thian ka ile ka ile lo athi pa chu ke ni ka hi ke ma le ke ma ina pa thian ka hi thi khri sa ka om hi chi a ki thei chi an ma si chu ke ma le ke ma ka hi tunya yongda igam tatto kibu kina yai ke chenna na ne de tia khanna di na ke na di na hebu ke mu som ni ta som ni na mi te ke to ki twa na le siang thau na de un wo siang thau na lo wi to kwa mu ke di mi che siang thau na lo pa tian me mu thi lo e ke ta na ke de fi ti ka su le mu siang thau pa tian ni siang thau e se na siang thau na de lo pa tian me mu thi lo e chi thu ai mi teng teng tok kit wa na te thi ho na siang thau na de de thi chi ai hin kho siang thau mi teng teng tok kit wa na mi teng teng tok kit wa hia no ma la be mi teng tok kit wa kum chi ai mi na ho me ma bo bu hia ai ke ne mi ten hong hua u hia min dong khon sao hia miten bang chi hon muwa chi sa na nang mi bang chi nam muwa chi pe la sha thona e a de zo kai ma ni na mi ten to ki to ni thu pi a he ke chi ba lang hi wa mi ten ten chi li thei lo ai ele chris e na su na ki bua mi te a khel na je su chris a ngai dam hi ta yi chi thei mi te na ngai dam ba lu ta ne wa mi a nga dam thei mi to ki wai ya gin na la mu ya bom lo na pian tha ta ya pian tha lai lo na pian tha le mi to na ki to a thei ya ki to a thei lo chi thu ai wa na xiang thong na de lu ji ai ki to na le xiang thong na chu de lu ji de lu ji ai i pian ke lai ke ya tak suan be ngai chi lai de lu ngai ai zong lai na hi ki lui hiak lai le ai wo zia xiang tou di ga bang lang na ne ge don ong da ram ta kho he i hin zia in mun sang i ka suan na i se ti bo i ne zong na xiang tou mi de xiang tou a chi patian min wa le xiang thong nge di wa tu ya la xiang thong a di a hi wa tu min na i del o di nei chi del di a chi le tu i pian ken hi lo wa i ta chu i be fan fan di ti a hi hon chi sak na hi pian tha ki na na mi dang to ka ne ya wa gi ge ki tu hon chi de nei thong lo in kwan ba ta nu ta nu pa na
Christmas 的那天，几号？
ี่นางไหนเดี๋ยวก็จิตตาตาบังอาคำมิโซบังคำเดียดกิเลนเทวีลำดังเกี่ยเอ๋ยก็จิตเทวาเฮเฮ้ยเดี๋ยวเหวี่ยเจ้าตักตักขึ้นมาเฮตัวนี้นะอีกคำเป็นเสียงมาเลยอีน้ำหน่วยเป็นคำเสียงมาเลยอีกคำก็ที่นั่นปัจจัยเดียวเทียอีกเงี้ยเขียนถูกเป็นกิโลนะอะไรเขียนรวมมาเลยอีกคำตัดเสียอีกข้อให้เสียก็ยังเขียนมาอีกวิธีอีกวิธีเขียนอีกวิธีที่เตะอีนะปัจจัยน้องที่ที่หัวคุณเจนนะกินน้ำต้มยาอมน้ำกินน้ำต้มยาอมน้ำกินน้ำอมมากแค่ยาอมน้ำก็ทำตัดด้านละค่ะกิเลสดีอย่าลายเสียทั้งนั้นดีกำเสียงหัวเขี้ยตัวเนี่ยกินน้ำดิ้นในน้ำในเปลี่ยนลมจีน่าเองก็เรียนทำนี่นะบุงาตาสอนสักนะฮิจินอักกิเกล่าฮุจีฮิเสียกินกว่าเป็นคริสต์อมเน่ทิลเสียงทักองเฮียทิลลุยเตมังตาง่ายยุ่งหลังทักดาวฮีทิลลุยเตมังตามีคริสต์อมเน่ทิลเสียงทักเฮียว่าละทิลเสียงทักฮิเสียกินนะทิลลุยเตตุอมังตาฮิจินฮิจินกังไงตัวคริสัยองเจนนะอิหุนไปซะอิทุลิมลงนาเตเต็งเต็งอิเขียวนาเตอิทุลิมลงนาเตอิตับเลงนาเตอิบดลงนาเตเต็งเต็งปัจจัยนี้อัตภาษีสุคริสัยคนไงทำตาอิกินนาตุนต้นมิเสียงถอยละคนผมทิลลุยตุอามามุนาเตอามาเทนะอัพยันมังเฟะได้ปัจจัยละมั้งตัวบังบังนั้นเอลังบังอะไรอิหินคนดูอินเดอิทิลเจียนดูอินเดอิองด้านในการตัดคอยโลเต็งเต็งกิสิกิเฮียเยซูคริสต์ก็ได้คนดังปาดีงาสาระเอมาเดเตลังเงี้ยเยซูคริสต์ที่พูดดูเดียก็หินคนดูอินเดนุสเซนนั่งอธิษฐานทักปันนิ่งเจียนเอมาเด็กเดียวนั่นตัวทุกเห็นสำนักบอกเยซูกินนั่นตัวไปยังนั่นประเดี๋ยวสั่งเองหัวองค์เจ้าตัวเอมามันเลยอีหินคนดูอีไปอธิษฐานไงเอมาเด็กเดียวนั่นเลยทุกคนนั่นเนี่ยอีไปเองหิมะเลยตัวใดใดเจ้าผิดตัวเท่านั้นอับไว้ผิดตัวเหี้ยเปียงทักกิจเจ็บเห็นน่ะอมลมเปียงทักกิจเจ็บบังมาตั้งแต่หนุ่มโอ้เปียงทักกิจเจ็บได้สักเดียวก็เท่เดียวเปียงทักกินักบ่มบ่มเห็นตั้งแต่เปียงทักไอ้ฮิตโตมาเลยทุกแห่งมีขั้นเรียนมาจากเปียงทักทุ่มังลงจุดฮิตเอามาดีไงเฮียอาเกจทิลลุยเต็มังได้ยินเจนจุดอีหินคนลุยเต็มปัจเจียนมิ่งน้าเด็กมังอ่ะเอ็มอาไม่เลยเอ็มอาเด็กเด็กงานเด็กคนงานตัวอินคนดูเต็งๆนุเสียกิสิเอยาเจสเด็กหลังเสียงเด็กอามาคิดดูตาโตปานุนังปานิสังเอหินขัดทักปันดีนะกิตวากากิเลนเอวัยเอ็มที่ดูเต็มได้จ้ะอาจิเลงงานเด็กยัยก็เลยได้กินงานเนี่ยพี่อาทักตาเนี่ยในหินคนดูยามตัดตาก็เห็นงานนี้ก็ลำดับงานนี้ว่าไงก็ลำดับงานนี้มีคริสต์ศาสนาที่เชื่อมทักไงที่ลุยมังไงจีที่ลุยมังไงวันนั้นที่ลุยอามันทีกินมั่งกินนานน้ำอมเล็กน้ำอมลบน้ำเกียจจะทักไงเนี่ยจีก็ยิ่งมองเด็กน้าก็ยิ่งมองว่าองค์กิสนาภีองค์บังคับใครก็รับเปียกลำดันนานีโน่เลยเด็กไหวตันจินไห้นางาเกงนี่ลงจินไห้ไหวตันจินไห้นางนั่นหินนางคนเหี้ยก็ว่าหินจินไ
아 진호 왜 단 진호 해준 나 아디나 진이 태이가 와 히치나 와 히 람당 나 히디디 아이 와 제노 나디 기 람당 태이도 내데 나이 도시 기옴 니에히 천루이 망 태이로 망 상 태이로 게임 히게 아 요하데 고나디 부부와도 히디 제히 도냐 이마이 도나 오사니 제 원아 하 겔라디 조한 톤 하나 붕니나 자과나 아우나 원아 비아바 카콘 진이 두탄니 미아라 옴기게 히치 아우나 원아 비아 바가 옴케히 진이 주 두탄나리 미아라 옴바야치 히아 원나 아이 후안나 이치도 이블라나 홍방레히 탐진진 동홍삭나 방레히지 와나 후안나 이치도 짐따나 방레히 테지 와나 후안나 이치도 옴께 망탕되는 꼬이삭럽나 동홍삭 베이망되는 꼬이삭럽지 ตัวท่านตกกิวนาวมากมายอาทุมาลตัวท่านจีอาสังเกียเฮเวมีทักมีอาทักเจียมเลยมีตัวท่านที่มีอาทักเลยเป็นข้อเวลาองค์ลงเกิดแบบเฮอาจีนเสียนะท่านไอ้หัวนั่นจีเลยตัวบ้างบ้างเฮียมีเป็นเบยองเกิดเลยอาจีนจะจูอาเกียร์นักกิจมาเฮจีนะกิบังไอ้ว่าจะมีนะเอาหน้าคนเดียร์ฝากเอาองค์เกิด อาชีพจริงๆมันจะพ้นเองที่ไม่ใช่คุณจะมีตัวตั้งเรื่องมีอะไรมาเฮียชีวิตจริงๆยังไงเนี่ยมีอะไรอุณหภูมิอีข้อเวลเป็นมาดูอีกคำสุนเป็นมาดูอีสุสัยที่สุนเป็นมาดูกี่นาสักกี่วันนาคงเฮียข้อหลังสุดท้ายนี้ก็ใช่คิดตัวตั้งประมาณอุณหภูมิอีกไหน ก็ยิ่งเฮียมขนาดฮักกี่อีกล้านนับเป็นเซลล์ในห้องเงินอีเมจีนลงเลยฟ้ากับก้องหัวใจเฮียกินน้ำอมตักตักเฮียอมลงตักตักอีอุณหภูมิตกอีกสายน้ำตัวนี้เอ็ดเดียวดีคิดตัวเทโลไฟขั้วคอมคอมเทโลเกินห้องสะคอมเทโล คิดตัวน่ะขัดส่วนน่ะกิจองเทโลเฮ่เลยไหวทุกที่หัวน่ะเสียไอ้เกลี้ยบางเสียที่ตัวเด่นไหวกี่หัวน่ะเอาเด่นเลยฟ้าก็ยังคงเสียที่สุดปัทยันตาเจ้าฟ้าก็มั่งปัทยันตาเจ้าเหยียดตัวหอยพวกเกี่ยวไม่เกี่ยวมาเลยอีน่ะเลยวะเล็มน่ะเลยมวนน่ะเลยคิดตัวน่ะอะไร ว่าเราจะต้องยินนะกินนะยอมได้อมลงเหยียดถึงกินเชียนทักกินนะตัวนี้นะกิเวลอินะอินขวายทักเนี่ยอีขวเวลหินขวายสอนนโลดีอะไรเนี่ยบางตอนอมได้ยินจิตุเทียบลงไปปาลงนั่งเทียบเจริญสุมาอินเดเนี่ยขวเวลที่ตัวเตอิสาเตเอลังมาไม่สุขะ อิจิเตดูมาไม่เห็นกินหวานนะกินลังนะกีนะได้ไว้ไว้อ่างมาเชี่ยวกันยันเดียวเดียวอิจิเตของอาเจียนเตน่าไอ้ว่าเจนเฮียคนนั้นกินนะก้มเด็กก้มลงก็กี่เอเจนี่อะไปไว้คนนั้นกินนะก้มเด็กก้มลงตัวนี้นะมีมังมาลีเกียนเจียนี่มีดังเตอันดีนะห้องสองเกีย มิดังเตอมเนอมโนบวยปีดินเลยมันสอเกียโนมาวเกียนเจียนจิจวัยมันเองมาอีเกียนดีมาอีอมเลกินอมนี่อีอมเกียนอมสองนี่ว่าตัวตัวมันมีดาวก่อนเกิดได้เกิดเทียบบางตัวมันตั้งเจ็ดตันฟอร์สองสัตย์ได้เฮ่อเมน